그룹 크래비티가 긍정 에너지 가득한 신곡을 예고했다. 소속사 스타쉽 엔터테인먼트 측은 지난 24일 오후 공식 SNS 채널을 통해 크래비티의 4번째 미니앨범 New Wave의 타이틀곡 파티록 뮤직비디오 티저 영상을 게재했다. 공개된 영상 속에는 크래비티의 청량 비주얼과 함께 신보의 일부 음원과 함께 퍼포먼스 일부가 담겨 새 앨범에 대한 기대를 자안했으며 오차 없이 칼군무를 선보여 아홉 멤버들의 시너지 또한 느낄 수 있었다. 타이틀곡 파티록은 크래비티가 가진 긍정 에너지가 가득 담긴 시그니처 트랙으로 에너지틱한 리듬과 크래비티의 청춘과 성장을 노래에 담은 곡이다. 또한 멤버 세린 앨런이 작사에 참여해 완성도를 높였다. 6개월 만에 미니사집 New Wave로 컴백하는 크래비티는 2020년 4월에 데뷔한 다국적 구인조 보이그룹이다. 한편 크래비티의 미니사집 New Wave는 오는 27일 오후 6시 각종 온라인 응원 사이트를 통해 만나볼 수 있다. 한편 크래비티의 미니사집 New Wave